కేదార్నాథ్ నుంచి మేము బద్రీనాథ్కి అయితే స్టార్ట్ అయితే అయిపోయాము. కేదార్నాథ్ రోడే ఘాట్ సెక్షన్ చాలా డేంజర్గా ఉంది అనుకుంటే బద్రీనాథ్ రోడ్డు ఇంకా దానికంటే చాలా డేంజర్గా అయితే ఉంది. ఒక వెహికల్ పాస్ అవ్వాలి అంటే ఇంకొక వెహికల్ అయితే లోయలో పక్కన ఎడ్జ్కి అయితే ఆగాల్సిన సిచ్యువేషన్ అయితే ఉంది. ఎందుకు అంటే కొంచెము వెహికల్ అటు ఇటు అయినా కూడా లోయలో పడిపోయే ఛాన్స్ అయితే ఉంటుంది. నేచర్ ఎంత మంచిగా బ్యూటిఫుల్గా కనిపిస్తుందో అంతే డేంజర్గా అయితే చూపిస్తుందని అయితే ఇక్కడ అర్థమైతే అయ్యింది. మేమైతే బద్రీనాథ్కి అయితే స్టార్ట్ అయ్యింది ఒక 4:00 అయితే స్టార్ట్ అయ్యాము. మాకు చూపించిన కిలోమీటర్స్ అయితే 266 కిలోమీటర్స్ అయితే చూపించింది. దాన్ని రీచ్ అవ్వడానికి మాకు టైం అయితే 7 అవర్స్ అయితే పట్టింది. ఇంత టైం ఎందుకు పట్టింది అంటే మొత్తం ఘాట్ సెక్షన్ అయితే ఉంది. అవన్నీ కంప్లీట్ అయితే చేసేసుకొని బద్రీనాథ్కి అయితే రీచ్ అయితే అయ్యాము. ఇక్కడ బద్రీనాథ్లో అయితే వెదర్ అయితే చాలా అంటే చాలా కూల్గా అయితే చాలా ప్రశాంతంగా అయితే ఉంది. ఇక్కడ మనకు వెదరు ఇంకా వాటర్ ఫాల్ అయితే మంచిగా అయితే అనిపించాయి చూడగానే. ఇదంతా అయిపోయిన దాని తర్వాత మేము దర్శనానికి అయితే స్టార్ట్ అయితే అయిపోయాము బద్రీనాథ్ దర్శనానికి అయితే. బద్రీనాథ్ అయితే వెళ్ళిన తర్వాత అక్కడ కూడా మనకు రివర్ అయితే అవన్నీ చూసుకొని బద్రీనాథ్ దర్శనానికి అయితే లోపలికైతే వెళ్ళాము. దర్శనం అయితే కంప్లీట్ అయిపోయిన దాని తర్వాత మనము వైష్ణవిదేవి టెంపుల్ దర్శనం కోసం అయితే కట్రాకి అయితే స్టార్ట్ అయితే అయిపోయాం.